เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอา หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันผัด วันพฤหัสบดี 8 มกราคม 2569 วันนี้เป๋นวันเดือน 4 เหนือ แฮม 5 ค่ำ เดือน 4 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในรายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ในวันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิงเวลา 6 โมง วันปุธตะวานี่บ่ได้เข้ารายก๋าน เพราะว่าติดธุระ ติดงาน ติดศาสนกิจ ก็บ่สามารถตี้จะมาเข้ารายก๋านได้ ฮอดเถิงเมื่อคืนปู้น ญาติโยม เมื่อคืนนี้ ตะคืนนี้วันปุ๊ด ปกติก็จะต้องมาเข้ารายก๋าน แต่ว่าก็มีงานช่วงนี้ก็งานเข้ากรรม งานขาวดำ ก็งานติดงานน่ะ ญาติโยมตังหลาย งานเข้ากรรมนี่จะเสี้ยงกับปู้นน่ะ เดือนห้าออกมาปู้นน่ะ ญาติโยม เดือนห้าออกมาก็จะปอยหลวง ปอยล้อ เนาะ ปอยหลวงคืองานฉลอง ปอยล้อก็คืองานเผาศพครูบาสังฆะ ตั้งหั้นไปก็ปี๋ใหม่เมือง ปี๋ใหม่เมืองแล้วก็เข้าวัสสา เวยนะ ญาติโยม วันนี้วันตี้ 8 แล้วนี่ ก็ยังมีกลิ่นไอของความเป๋นศักราชใหม่อยู่ ถ้าป๊นเดือนนี้ไปก็จะอู้ก็บ่เปิงละเนาะ ช่วงเดือนมกราคม อันนี้ก็ยังเปิงอยู่ พ.ศ. ใหม่ 2569 ต้นเดือนนี้ก็ ตี้ผ่านมาก็เข้าสู่ปี๋ใหม่ ถ้าเป๋นละอ่อน ก็ต้องบอกว่าใหญ่ขึ้นมาแถมปี๋นึ่ง โตขึ้นมาแถมปี๋นึ่ง ถ้าเป๋นคนใหญ่ก็บอกว่าแก่ไปแหมปี๋แล้ว แต่ถ้ายังอยู่ในช่วงวัยทำงาน วัยทำก๋านทำงาน ก็จะบอกว่าก๋านงานก้าวหน้ามาแหม 1 ปี๋ วันเดียวกั๋น ปี๋เดียวกั๋น เดือนเดียวกั๋น ความฮู้สึกต่างกั๋น มุมมองต่างกั๋น ถ้าเป๋นละอ่อนก็บอกว่าใหญ่มาแหมปี๋ละ เป๋นคนเฒ่า คนใหญ่ก็แก่มาแหมปี๋ เนี่ย ถ้าเป๋นคนวัยทำงานก็เจริญก้าวหน้า หน้าตี้ก๋านงานก็ก้าวหน้ามาแถมปี๋ ซึ่งบางทีบางท่านอาจจะบ่เกยฮู้สึกว่ามีก๋านเปลี่ยนแปลงในชีวิตกั๋นนักเต้าใดกับวันขึ้นปี๋ใหม่ บางคนก็ฮู้สึกธรรมดานั่นแหละ ปี๋ใหม่มันก็ธรรมดา ธรรมดา เฮาก็ผ่านมา แล้วสังเกตญาติโยมตังหลาย เทศกาลอะหยังก็จ้างเนี่ย คนไทยเฮาก็เฉลิมฉลองตวยเปิ้นหมด คริสต์มาสเฮาก็กิ๋น ปี๋ใหม่ไทย ปี๋ใหม่เมือง ปี๋ใหม่จีน กิ๋นทั้งนั้น ก็อยู่ตี้ความพร้อมของแต่ละคนแต่ละท่าน บางทีเฮาก็บ่ใค่ฮู้สึกว่ามีก๋านเปลี่ยนแปลงในชีวิตนักเต้าใดกับวันปี๋ใหม่ แต่ถ้าเป๋นผู้สูงอายุ ผู้สูงวัย ผู้เฒ่าผู้แก่ โดยเฉพาะคนตี้เปิ้นเกษียณอายุ ใก้เกษียณอายุนี่ ขึ้นปี๋ใหม่เมื่อใดก็ใจ๋หายเมื่ออั้นน่ะเนาะ เพราะฮู้สึกว่าตั๋วเองจะปลดเกษียณแล้ว โอ้ อยู่กับปี๋ 68 จัดดี บ่กองเข้าปี๋ 69 บางคนก็จะเกษียณเมษา บางคนก็เกษียณตุลา ปี๋ 68 ผ่านไป ปี๋ 69 นี่ก็นับถอยหลังไปกำเดือน กำเดือนเนาะ เนี่ย ญาติโยม แก่เหมือนกั๋น แต่คุณค่าบ่เต้ากั๋น ถ้าเฮาผ่อวันขึ้นปี๋ใหม่แบบพระพุทธศาสนาเปิ้นผ่อ ก็ต้องบอกว่าตั้งแต่น้อยจ๋นเถิงใหญ่ รวมไปจ๋นเถิงคนเฒ่า ทุกคนก็ล้วนก้าวเข้าสู่ความเสื่อมสลาย แม่นเนาะ ญาติโยม มันเป๋นอย่างอี้ เถิงเวลา วันเวลาตี้มันใก้เฮาเข้ามาเนี่ย ทุกคนเดินเข้าไปสู่ความเสื่อมสลาย ในตี้สุดก็จะต้องจากกั๋นไป อันนี้คือความจริง สัจธรรมตี้มันเป๋นความจริงตี้พระพุทธศาสนาเปิ้นหื้อผ่ออย่างอี้ ตี้เปิ้นหื้อผ่ออย่างอี้ เพราะว่าเปิ้นบ่หื้อมีความประมาทหรอก เปิ้นแบ่งไว้เป๋นสองประเภท ความแก่นี่นะ ประเภทตี้นึ่ง แก่แดดแก่ลม ประเภทตี้สอง แก่บุญ แก่กุศล แก่ปารมี ประเภทตี้นึ่งนี่ ก็แก่แดดแก่ลม ก็ป่อยเวลาผ่านไปแต่ละวัน แต่ละวัน แต่ละเดือน แต่ละปี๋ โดยตี้บ่ได้ทำคุณงามความดีอะหยังเป๋นชิ้นเป๋นอัน อยู่ไปวันๆ ใค่ทำอะหยังก็ทำต๋ามแต่อารมณ์ตั๋วเอง ใจ๊ชีวิตไปวันๆ แก่ประเภทนี้ เปิ้นฮ้องว่าแก่บ่ดอกบ่ดาย แก่เพราะกิ๋นข้าวบ่ดาย เฒ่าเพราะเกิดเมิน แก่บ่ดาย เปิ้นฮ้องว่าแก่แดดแก่ลม วัดก็บ่เข้า งานอะหยังก็บ่ทำ อันนี้แก่บ่ดาย อยู่ไปวันๆ ตั๋วก็เฒ่าไปบ่ดาย ป่อยเวลาผ่านไป เอ้อระเหยลอยลม แก่ตี้สองคือแก่บุญ แก่ปารมี แก่ความดี แก่กุศล คือคนตี้ฮู้ว่าเฮาห้ามวันห้ามเวลาบ่ได้ เฮาจะห้ามหื้อมันอยู่ตึกหกแปด มันก็ตึงห้ามบ่ได้ เถิงเวลามันก็ต้องมีเดือนมกรา เดือนหน้าก็ต้องเป๋นกุมภา มันห้ามบ่ได้นะญาติโยม เฮาจะอยู่ตึกเถิงไหน เพราะเวลามันก็ไปตังหน้าติ๊กๆ แต่สิ่งตี้เฮาห้ามได้นั้นคือความห้ามใจ๋ ยับยั้งชั่งใจ๋ ห้ามสิ่งบ่ดี ห้ามอกุศล ห้ามความชั่ว อันนี้ห้ามได้ทุกคน เถิงแม้เฮาจะห้ามวันเวลาบ่ได้ ห้ามความแก่เฒ่าบ่ได้เนาะ เฮาก็ห้ามความชั่ว ห้ามอกุศล บ่หื้อมันมาเข้าสิงอยู่ในใจ๋เฮา ฉะนั้นตลอดเวลาปี๋นึ่งตี้ผ่านมา ความบ่ดี อกุศล ความชั่ว บ่ว่าจะรูปแบบใด ตึงความชั่วตี้หยาบตี้ละเอียด อบายมุขต่างๆ เนี่ย ความกึ๊ดความชั่ว กึ๊ดสิ่งตี้บ่ดีบ่งาม ก็หื้อพยายาม พยายามเข้ามา 8 วันละ 69 นี่ ห้ามใจ๋ตั๋วเอง บ่หื้อได้กึ๊ด บ่หื้อได้ทำ ตี้ตั้งใจ๋ว่าจะเปลี่ยนพฤติกรรมน่ะ เปลี่ยนหรือยัง ตี้บอกว่าปี๋ใหม่แล้วก็แล้วไป ปี๋ใหม่เริ่มต้นใหม่น่ะ เปลี่ยนหรือยัง เริ่มต้นหรือยัง ก็ว่ายังเก่า ผ่านมาได้ 8 วันแล้ว ก็ว่าลุเหลือเก่า นะ ญาติโยม อันนั้นเฮาห้ามใจ๋ตั๋วเองบ่หื้อได้กึ๊ด กำอู้กำจ๋าตี้จะทำหื้อผู้อื่นสะเทือนใจ๋ เฮาห้ามปากตั๋วเองได้ก่อ เฮาห้ามใจ๋ตั๋วเองได้ก่อ เบรกตั๋วเองได้ก่อ เนี่ย บ่หื้อมันเข้าใก้ความชั่ว ส่วนก๋านทำความดีนั้น ก๋านทำบุญทำกุศล ก๋านสร้างบารมีนั้น บ่ว่าจะอยู่ในรูปแบบใด ญาติโยมก็ขอ ถ้าว่ามีโอกาส มีจังหวะเวลา ก็เซาะแสวงหา ก็เยียะก็ทำกั๋นเหียเต๋มตี้เน่อ หื้อใจ๊จีวิตอย่างอี้เน่อ ญาติโยม วันคืนตี้มันล่วงเลยไปผ่านไป เฮาเปลี่ยนตั๋วเองก่อ เปลี่ยนจากเก่ามาเป๋นใหม่ ตี้ว่าขึ้นต้นปี๋ใหม่นี่ เปลี่ยนความชั่วความบ่ดีตังหลาย ก็เปลี่ยนเป๋นบุญเป๋นกุศล เป๋นความดี เป๋นบารมี จะได้ติดตั๋วเฮาข้ามภพข้ามจาติ อดีตอนาคตมันมีประโยชน์ ถ้าเฮาฮู้จักกึ๊ด ถ้าเฮาฮู้จักทำ พระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าเปิ้นสอนหมู่เฮาจาวพุทธ หื้อตั้งอยู่ในความประมาทในก๋านดำเนินชีวิต โดยตี้มีคาถาท่องไว้ เป๋นบทสวดเตื๋อนตั๋วเองอยู่สองบท บทแรกก็คือเตื๋อนตั๋วเอง เตื๋อนคนตี้ค่อนข้างจะเกียจคร้าน จะเยียะอะหยังก็ขี้คร้าน จะเยียะอะหยังก็ผัดวันประกั๋นพรุ่ง คือหมั่นท่องคาถาตั๋วนี้ ถามตั๋วเองทุกคืนทุกวันว่า วันคืนล่วงเลยไปผ่านไป บ่าเดี่ยวนี้เฮาทำอะหยังอยู่ นี่ คาถาบทเนี้ย คาถาบทนี้เป๋นบทตี้ใจ๊เตื๋อนตั๋วเอง เวลาตี้จะเกียจคร้านตื่นสาย บ่ว่าจะคร้านทำงาน บ่ว่าจะเกียจคร้านอะหยังก็จ้างอะ เกียจคร้านจะทำความดี แล้วไปเอาเรื่องบ่ดีมาทับถม คนอื่นทำบ่ดีก็มีนักลอ ถ้าไปกึ๊ดนี่อี้หมด ก็ใผก็บ่ทำความดี ถ้าเฮาพิจารณาอย่างอี้เป๋นประจ๋ำว่า วันคืนล่วงเลยไปผ่านไป บ่าเดี่ยวนี้ทำอะหยังอยู่ เฮาก็จะเกิดสติ นะ เฮาจะหายจากความประมาท แล้วก็จะมีก๋ำลังใจ๋ตี้จะทำความดีต่อไป คาถาบทตี้สอง บทตี้สองก็ท่องไว้ คือสิ่งตี้แล้วก็แล้วไป ฮ้องปิ๊กมาใหม่แถมบ่ได้แล้ว สิ่งตี้ยังมาบ่เถิง ก็บ่แน่ว่าจะมา ฉะนั้นผู้ตี้บ่ประมาทสมควรตี้จะทำปัจจุบันหื้อดีตี้สุด นี่ ท่องไว้เหีย ความจริงแล้วพระพุทธศาสนา อันมีองค์พระสัมมาสัมพุทธเจ้าพระองค์เปิ้นก็บ่ได้เถิงกับห้ามบ่หื้อนึกเถิงอดีต บ่ได้หื้อนึกในเรื่องอนาคต เปิ้นก็บ่ได้ห้ามเกา เพราะว่าเถิงอดีตอนาคตก็มีประโยชน์ แต่ถ้าเฮาฮู้จักนำมาพิจารณา นำมาใจ๊ ในเรื่องของอดีตนั้น พระองค์ก็สอน แล้วก็ทำหื้อดูเป๋นตั๋วอย่าง อย่างก๋านระลึกจาติย้อนหลังไป ปิ๊กไปหลายภพหลายจาติ เป๋นอสงไขย เป๋นกัป ย้อนหลังไปก็เปื้อจะนำมาเป๋นครูสอนตั๋วเองว่า ต่อไปตางหน้า เฮาควรจะต้องปรับปรุงแก้ไขระมัดระวังตั๋วเองอย่างใด ก๋านนึกเถิงอดีตอย่างนี้ จะทำหื้อมีสติในก๋านละชั่ว หันมาประกอบความดี กลั่นกรองจิตใจ๋หื้อสะอาดผ่องใส เมื่อทบทวนอดีตแล้ว เฮาก็จะปบข้อบกพร่อง เมื่อปบข้อบกพร่องแล้ว เฮาก็จะมาแก้ไข สิ่งตี้ดีอยู่แล้วก็นา มาปรับปรุงพัฒนาหื้อมันดียิ่งขึ้นไปแถม ส่วนเรื่องของอนาคต หากจะทำงาน หรือว่าดำเนินชีวิตอย่างผู้ตี้บ่ประมาท ก็จ๋ำเป๋นจะต้องมีก๋านวางแผนงาน วางแผนอนาคตอย่างมีสติ ก๋ำหนดทิศทางของชีวิตหื้อดี แต่อย่าเถิงกับฟุ้งซ่าน ฟุ้งเฟ้อ บ่เถิงกับคาดหวังนักล้ำไป จะก๋ายเป๋นคนฝันก๋างวัน เนี่ย มันเกินเหตุ เปิ้นฮ้องว่าสร้างวิมานตางอากาศ เหมือนเฮาฝันนั่นน่ะ ตื่นมาบ่มีหยังแล้ว บางคนก็ฝันแล้วก็เอามาเป๋นวิตกกังวล นะ ฝันแล้วก็เอามาวิตกกังวล เนี่ย ฟุ้งซ่าน ยกตั๋วอย่างคนสองคนตี๋กั๋น ทะเลาะเบาะแว้งเถียงกั๋น ก็เมื่อทะเลาะเบาะแว้งเถียงกั๋นก็ต้องมีเรื่องมีราว เสียงก้าปรับก้าไหม เจ้าหน้าตี้ตำรวจเปิ้นก็ว่า อ๋อ ก่อก๋านทะเลาะวิวาทลูนี่ จะต้องปรับคน 500 เถิงขั้นบุบตี๋ ทั้งเถิงขั้นต่อยกั๋น เปิ้นก็สอบถามว่าทะเลาะวิวาทกั๋นเรื่องหยัง ก็นั่งอู้กั๋น แต่เจ๊าก็หันกิ๋นข้าวตวยกั๋นจัดดี ก็พอดีกับนายคนนี้เจ้าหมู่เดียวกั๋นนั่นน่ะ มันเอางัวไปเข้าสวนผมอะ ผมก่ำลังปลูกไม้ ปลูกผัก ปลูกพืชผักอยู่ มันเอางัวไปเข้าสวน ย่ำผัก กิ๋นไม้กิ๋นผักผม ผมก็เลยตักเตื๋อนอย่างใดมันก็บ่ฟัง ก็เลยเถียงกั๋น ทะเลาะกั๋น ก็เลยลงมือกั๋น ตี๋กั๋นนี่ ตำรวจเปิ้นก็ โห ก็ไปป่อยงัวเข้าสวนเปิ้นเนี่ยหยัง เนี่ย ก็สวนมันบ่ปิดประตู๋อะ นั่น ถ้ามันปิดประตู๋ มันมีฮั้ว มีรั้วรอบขอบชิด มันก็ปิดไว้เหียกับ มันก็ไปเข้าหยังอะ คุณตำรวจ อย่า เถียงกั๋นอย่างอี้ อ่ะ ตำรวจก็ว่า อั้นก็ไปดูหลักฐาน ใผเป๋นพยานพ่อง ก็ใผบ่มีบ่หันสักคนน่ะ ผมเขาสองคนเนี่ย อั้นก็ไปดูหลักฐาน อันไปดูได้อย่างใดอะ คุณตำรวจ อันเดี๋ยวนี้งัวก็บ่มีอะ สวนก็บ่มีอะ เอ้า แล้วมาทะเลาะกั๋นทำไม สวนก็บ่มี งัวก็บ่มี แล้วมาทะเลาะกั๋นทำไม เอ้า อู้ดีๆ ละ เป๋นว่า นั่งกิ๋นข้าว กิ๋นข้าวแล้วมันก็ง่อม มันก็ต้องมีเหล้า เอาละ เนี่ย มันสาเหตุมันตั๋วนี้ลูก สาเหตุมันตั๋วนี้ ถ้ามันกิ๋นข้าวแล้วอิ่มแล้วมันก็ต่างคนต่างแยกย้ายไปอะ บ่เถิงขั้นมาได้ขึ้นโฮงพักขึ้นหยัง ได้เสี้ยงก้าปรับก้าไหมคน 500 อย่างอี้แหละ ก็มันก้ากิ๋นข้าวกับน้ำพริกก็ดีก่ะ คุณตำรวจ อันนี้มันเอาจิ๊นมาลาบ เอาจิ๊นมาจี่มาปิ้งเนี่ย มันของแก้มมันลูกเนี่ย มันมีแฮงจูงใจ๋ ก็เลยเอาเหล้ามาเหียขวดกิ๋นสองคน แล้วก็มานั่งอู้กั๋น อู้กั๋นว่าจาใด อู้กั๋นว่า เจ้าหมู่ อันนี้ถ้าหาซื้อหวยนะ หาซื้อสองใบ หาจะแบ่งหื้อคิงใบนึ่ง แล้วก็ถูกหวยรางวัลตี้นึ่ง คิงจะเอาไปเยียะหยัง เนี่ยก่ะ ไอ้คนนั้นก็จะเอาไปซื้องัว ไอ้คนนั้นก็จะเอาไปซื้อสวน เนี่ยก่ะ จ๋าว่าบ่ดายอะ โอ้ แล้วก็ถ้าเกิดว่างัวคิงไปเข้าสวน 500 อะ เอาละ เนี่ย มันทะเลาะกั๋นตรงนี้ หวยก็ยังบ่ได้ซื้อเตื้ออะ ไปปอก็มาเสี้ยงคน 500 ตี้โฮงพัก เปิ้นปรับหัว นี่ อันเนี้ย ญาติโยมตังหลาย อนาคตตี้มันบ่มีหยังอะ ก็เลยทะเลาะวิวาทกั๋น อยู่ดีบ่ว่าดี เสี้ยง 500 ตึงกู้ หวยก็ยังบ่ได้ซื้อเตื้อ งัวก็จะมีเตื้อ สวนก็บ่มีเตื้อ อันนี้เปิ้นฮ้องว่าฟุ้งซ่าน กึ๊ดฟุ้งซ่าน ทำหื้อใจ๋ขุ่นใจ๋มัวนะ ก๋ายเป๋นตุ๊กข์นะ ญาติโยม ฉะนั้นเฮาก็จะต้องสำรวจตรวจตั๋วเองตลอดเวลา ญาติโยม ปี๋นึ่งผ่านมา ว่าเฮามีข้อบกพร่องอะหยัง เฮาได้ทำคุณงามความดีอะหยัง อย่างญาติโยมผู้เฒ่าผู้แก่เนี่ย นึกได้ โอ้ เฮาตั้งแต่ต้นปี๋มา เฮาได้ไปกิ๋นตานทำบุญเรียงลำดับ บางคนก็จดบันทึกไว้ บางคนก็มีภาพ มีภาพบันทึกเขียนบรรยาย ไปกิ๋นตานทำบุญตี้นั่น เถิงเวลามันก็ย้อนปิ๊กมาหื้อเฮาได้หันได้ผ่อ เกิดความภูมิใจ๋ แต่ถ้าเฮาไปเก็บภาพอะหยังตี้มันบ่ดีบ่งาม มันย้อนปิ๊กมา เฮาก็จะมานั่งกิ๋นแหนง โอ้ ปี๋ก่อน ปี๋แล้ว ปี๋ซืนนี่เฮากิ๋นแหนง ไปเยียะหยัง ไปทำเยียะหยัง อันเนี้ย ญาติโยมเฮาก็จะต้องพิจารณาอย่างนี้ ใจ๊หลักสัปปุริสธรรมเจ็ดอย่างนี้ หลักตั๋วนี้เป๋นจาใด ก็ก้อยมาฟังกั๋นในวันต่อไป เพราะว่ามันมีตึงเจ็ดข้อก่อนเนาะ เจ็ดข้อนี่บ่ใจ้บ่ฮ้ายบ่ดี ก้อยเอามาอู้มาอธิบาย หื้อญาติโยมตังหลายได้เข้าใจ๋กั๋น เนี่ย ได้ฟังกั๋น แต่ว่าเวลาตี้มีอยู่นี่ เหลืออยู่นี่ ก็จะอู้เถิงเรื่องนี้ต่อ ปี๋เก่าปี๋ใหม่นี่นะ เพราะว่ามันยังมีกลิ่นไออยู่ ญาติโยม ปี๋เก่าสิ้นปี๋ผ่านไป ปี๋ใหม่เข้ามา ปี๋ใหม่เข้ามา วัฒนธรรมไทยเฮาก็จะทักทายกั๋นด้วยกำว่า สวัสดีปี๋ใหม่ แต่ก่อนนี้เปิ้นส่ง สคส. บ่าเดี่ยวบ่มีแล้วอะ สคส. นี่ มันมีตังไลน์ มันมีตังเฟซเพ่เหียนะ บ่มีแล้ว สคส. เปิ้นก็จะมีก๋านมอบของขวัญหยังกั๋นต่างๆ กำว่าสวัสดี สวัสดีนี่เป๋นภาษาสันสกฤตนะ ญาติโยม สวัสดีแปลว่าอะหยัง สวัสดีนี่แปลว่า ขอหื้อมีความดีงามในชีวิต เนี่ย แปลว่าสวัสดี เวลาตี้เฮาตั๊กกั๋นว่าสวัสดี ก็คือว่าขอหื้อมีความดีงามในชีวิตจงมีแก่ท่าน สวัสดีปี๋ใหม่ก็คือปี๋ใหม่นี้ ขอหื้อมีแต่เรื่องดีๆ มีโจคดี มีความสำเร็จจงเกิดแก่ท่าน อันนี้คือความหมายของกำว่าสวัสดี คนตี้ประสบความสำเร็จ ความดีงามในชีวิต มาจากความเก่งของตั๋วเอง แล้วก็บวกกับความโจคดี เปิ้นฮ้องว่าความเฮง สมัยบ่าเดี่ยวเขาบ่อู้ว่าเฮง เขาฮ้องว่าปัง ปัง ปัง นี่ละ คือความเก่งนั่นเองอะนะ ความเฮง ความปังนี่คือความเก่งนะ หมายถึงความฮู้ความสามารถตี้ตั๋วเองมี มีความพร้อมตี้จะทำงานต๋ามหน้าตี้ ต๋ามตี้ได้ฮับมอบหมาย บางคนมีความฮู้ มีความสามารถพร้อมตี้จะทำ แต่บางทีขาดโอกาส บ่มีเวที บ่มีโอกาส มันก็บ่ได้ใจ๊ความเก่งหื้อเปล่งประกาย บ่ได้ใจ๊ความสามารถนั้นมาแสดงออก สมกับความสามารถตี้มี มันก็เหมือนกับดาบ มันคม แต่มันอยู่ในฝัก มันบ่ได้จักออกมาใจ๊ ก็จะต้องรอโอกาส แต่ถ้าอยู่ในฝักเมิน มันก็เป๋นขี้เมี่ยงเหมือนกั๋นนะ เนาะ เป๋นขี้เมี่ยง เป๋นขี้สนิม ก็เลยต้องรอโอกาส บางคนมีโอกาสดีแต๊ ความฮู้ความสามารถก็มี โอกาสก็ดี แต่ป่อยเวลา ป่อยโอกาสนั้นผ่านเลยไป อย่างเฮาตังหลายอะ บางทีโอกาสจัดดี มาเจ๊านี้ ครูบาอาจ๋ารย์มาออกวิทยุ ลุกขวายเหีย บ่ได้ยินสักกำต้านพระครู เจ๊านี้ โอกาสหายไปหั้นละ วันพูกจะอู้ซ้ำอย่างเก่า ก็มันบ่ซ้ำละ มันก็ต้องเป๋นเรื่องใหม่อะ ต๋นใหม่แหมเอียะ เสียดาย ญาติโยมตังหลาย ในตี้สุดก็ก๋ายเป๋นคนตี้เสียโอกาสไป เพราะว่าบ่ได้ตัดสินใจ๋ บางทีเปิ้นมอบโอกาสหื้อ ไปสมัครงานหั้นเน่อ เปิ้นจะฮับแล้วนะ โอ้ เดี๋ยวผ่อก่อนเนาะ ไปเตื้อ สะดวกเตื้อ เผื่อเวลาโอกาสนั้นผ่านเลยไป เปิ้นได้คนใหม่ไปแล้ว โอ้ ปิ๊กไปแถม ขอทำงานไปมีใหญ่อะ โอกาสเปิ้นมอบหื้อแล้ว อย่างอี้ก็มี บางทีจั้งมีคนอู้ว่า สถานการณ์สร้างวีรบุรุษ สร้างวีรสตรี ก็เพราะเมื่อมีโอกาส เมื่อมีสถานการณ์ ก็จะต้องกล้าตี้จะตัดสินใจ๋ กล้าตี้จะเยียะจะทำ แล้วในตี้สุดมันก็ประสบความสำเร็จ โอกาสอะหยัง โอกาสตี้เฮาจะกิ๋นตานทำบุญ โอกาสตี้เฮาจะทำความดี โอกาสตี้เฮาจะเดินทาง บางทีเปิ้นจวนไปตี้ไหน ไปเตื้อ มันก็เตื้อเดียวต่ออั้นนะ เตื้อหน้ามันก็แหมงาน มันก็สถานตี้อื่น งานอื่นไปเหีย โอกาสนี้อี้มันก็บ่มีแหมแล้ว เนี่ย มันเป๋นอย่างอี้นะ ในปี๋ใหม่นี้ 2569 ถ้าหมู่เฮาตังหลายมัวรอโอกาส แล้วก็บ่ทำอะหยัง เลยโอกาสนั้นมา เฮาจะไปมัวเมางอมืองอเท้า ความโจคดีมันก็บ่เกิดนะ บางคนตัดสินใจ๋แล้วก็ แต่มันผิดจังหวะ ก็ทำหื้อชีวิตของคนนั้นประสบความสำเร็จบ่ได้ ฉะนั้นถ้าเฮาผ่อว่าความโจคดีในปี๋ใหม่นี้ จะมีองค์ประกอบอะหยังพ่อง ตี้ผ่อแล้วเป๋นกำสอนตางด้านพระพุทธศาสนา สอดคล้องกับกำสอนของพระสัมมาสัมพุทธเจ้า มีสามอย่างนี้โดยย่อ ป้อแม่ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย อันตี้นึ่ง ความเก่ง อันตี้สอง ต้องมีบุญ อันตี้สาม ต้องอยู่สถานตี้เหมาะสมอะ เนี่ย ต้านผู้ฟัง เนาะ อันตี้นึ่ง ความเก่ง ความเก่งก็คือความฮู้ความสามารถของตั๋วเอง สะสมตั้งแต่ในต๊องปู้นนะ คนจะฮู้นี่บ่ใจ้บ่ฮ้ายบ่ดีนะ เปิ้นว่าคนจะหลวกเมื่อผ้าอ้อมปอกเยียะ คือความเก่ง ความฮู้ ความสามารถ เปิ้นฮ้องว่าอัตตสัมมาปณิธิ ก๋านตั้งต๋นวางต๋นไว้จอบ เมื่อเฮาวางตั๋วไว้จอบ ก็คือพัฒนาตั๋วเองตลอดเวลา เฮาก็จะก๋ายเป๋นคนตี้มีความเก่ง มีความดีอยู่ในตั๋ว เมื่อเฮามีความเก่งความดีอยู่ในตั๋ว มันจะมีโอกาส มีจังหวะ ตี้จะเอาความสามารถนั้นมาใจ๊ ความเก่งนั้นมาใจ๊ เฮาก็จะต้องเซาะแสวงหา เนี่ย เปิ้นถึงว่า เมื่อหนุ่มเมื่อน้อยก็ต้องหมั่นฮ่ำหมั่นเฮียนศึกษาวิชาความฮู้ นกบ่มีขน คนบ่มีความฮู้ มันก็ขึ้นสู่ตี้สูงยาก รากฐานของตึกคืออิฐ รากฐานของชีวิตคือก๋านศึกษา เมื่อหนุ่มเมื่อน้อยขี้คร้าน บ่ฮ่ำบ่เฮียน เกียจคร้าน เติบโตใหญ่มา ก็บ่สามารถเปล่งประกายในชีวิตตั๋วเองได้ เมาแอ่วเมาเล่น นี่ ประก๋านตี้สอง ก็ต้องมีบุญนะ ปุพเพกตะปุญญตา มีบุญตี้ทำไว้แต่ก่อนมา นะ อาจจะบ่ต้องฮ้องว่าเถิงจาติก่อน จาตินี้ก็ทำได้ แต่ทำในอดีตตี้ผ่านมา ทำความดีไว้หื้อนัก อย่างกับต้นไม้ต้นตอกตี้มันสะสมอาหารไว้ เก็บน้ำไว้ เถิงเวลา มันก็เอามาใจ๊ส่งออกจ้อออกดอกออกผล เพราะมันสะสมปุ๋ย สะสมสารอาหารไว้ คนเฮาก็เหมือนกั๋น สะสมคุณงามความดี ทำบุญมาไว้ดี ความดีตี้เฮาทำนี่ฮ้องว่าบุญ จะเก็บไว้ในใจ๋ของเฮา คนอื่นบ่จ๋ำ ตั๋วเก่านะเฮาจ๋ำ เฮาก็จะจดจารึกบันทึกความดีตี้เฮาทำเอาไว้ นึกเถิงเมื่อใด มันก็มีความสุข นึกเถิงเมื่อใดก็จุ่มใจ๋ บุญก็เลยเป๋นจื้อของความสุข ความเบา ความสบาย แต่ถ้าเฮาไปทำบาปทำกรรมไว้อย่างใดตี้ไหน นึกเถิงเมื่อใด มันก็เป๋นเรื่องของก๋านขุ่นข้องหมองใจ๋ จิตก็ขุ่นมัว บาปเป๋นเรื่องตี้หนัก บาปแป๋ว่าทำหื้อจิตตก เมื่อจิตตกก็ไปสู่อบาย เมื่อสู่อบายก็สู่ความเสื่อม คนตี้มีบุญก็คือคนตี้มีจิตเบา นึกเถิงเรื่องใด ทำเรื่องใด กึ๊ดเรื่องใด อู้เรื่องใด ก็ทำแต่เรื่องดี ทำแต่เรื่องเบาใจ๋ ป้อแม่ตี้มีบุญ ก็เบาใจ๋กับลูก สบายใจ๋กับลูก ลูกตี้มีบุญ ก็เบาใจ๋กับป้อแม่ สุขใจ๋กับป้อแม่ ผัวดีเมียดี ก็เบาใจ๋กับผัว เบาใจ๋กับเมีย สุขใจ๋กับผัว สุขใจ๋กับเมีย บ่หนักใจ๋ บ่เครียด บ่ตุ๊กข์ บ่กังวล นี่ แต่ถ้าหนักใจ๋ ตุ๊กข์ใจ๋ กังวล มันหนักนี่มันถือว่าเป๋นกรรม เป๋นบาป เนี่ย กรรมเพราะก๋านกระทำอะ อย่างข่าวออกตึงวันตึงวันนี่ ผลของกรรมทั้งนั้น กรรมเพราะก๋านกระทำทั้งนั้น เป๋นข่าวออกหื้อได้พิจารณา ฉะนั้นญาติโยมตังหลาย หื้อทำบุญทำกุศลหื้อนัก เมื่อเฮาทำบุญทำกุศลนัก จิตใจ๋ของเฮาจะได้เบา มันเบาแล้วมันโล่งอะเนาะ มันบ่กังวล บุญตี้ทำนั้นสะสมไว้ในจิตใจ๋ของเฮา จะนำแต่ความดีมาสู่ชีวิตเฮา ก๋านสั่งสมบุญจะนำความสุขมาหื้อ เปิ้นฮ้องว่าบุญจัดสรร คนตี้ทำบ่ดี ก็จะมาปะกับคนบ่ดี ปะกับเรื่องบ่ดี เรื่องฮ้ายๆ แต่ถ้าคนไหนเป๋นคนดี ก็จะปะแต่เรื่องดีๆ ไปสู่ตี้ดีๆ ยามบุญมาวาสนาจ้วย ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก บุญบ่มาวาสนาบ่จ้วย ตี้ป่วยก็หนัก ตี้ฮักก็หน่าย ฉะนั้นปี๋ใหม่ปี๋นี้ 2569 ก็ขอหื้อทำคุณงามความดี แป๋งใจ๋หื้อเบา แป๋งใจ๋หื้อโล่งนักๆ นะ บางคนนี่ไปรอกิ๋นบุญเก่าอย่างเดียว บุญเก่ามันก็หมดไปได้นะ เหมือนเงินตี้เฮาใจ๊จ่ายเนี่ย เฮาเอาฝากไว้ธนาคาร ถ้าได้ดอกเบี้ยมา เฮาก็ไปถอนเงินต้นออกมาใจ๊หมด จีวิตเฮาตี้เจริญก้าวหน้ามาจ๋นเถิงปี๋ตี้แล้วผ่านไป 365 วัน 2568 เฮาผ่านป๊นมาได้ เฮารอดมาได้ ก็เพราะบุญตี้เฮาทำไว้ในอดีตนั่นเองอะ ญาติโยม เมื่อบุญนั้นได้หื้อผลไปแล้ว ฮ้องว่าบ่มีต้นทุนเหลือ คนตี้ประสบความสำเร็จก็จะต้องกึ๊ดว่าเฮาได้ดี เพราะบุญกุศล เฮาก็จะต้องทำบุญเพิ่ม เปื้อฮักษาสิ่งดีๆ ตี้เฮาได้มาในปี๋ตี้ผ่านมา บุญอาจจะหมดสต๊อก มันบ่เหลือแล้ว มันบ่เหลือมาเติมแล้ว เฮาก็ต้องหาใหม่เพิ่มใหม่ โดยก๋านหื้อตาน ฮักษาศีล เจริญภาวนา ไหว้พระ สวดมนต์ ทำสังฆทาน เสียสละ ตั้งโฮงตาน กิ๋นตาน ทำไป หมั่นเข้าหาธรรม หมั่นสัมผัสธรรมะ หมั่นเข้าหา หมั่นฟังเสียงสวรรค์ เสียงสวรรค์มีสี่เสียง นึ่ง เสียงพระสงฆ์สวดโยโกฮ้องเจ๊าค่ำ เนี่ย เปิ้นสวดทำวัตรเจ๊าวัตรเย็น สวดโยโกฮ้องเจ๊าค่ำ นี่เสียงสวรรค์ เสียงอันตี้สอง เสียงฮ่ำบวช บวชลูกแก้ว เสียงฮ่ำบวชลูกแก้ว เสียงอันตี้สอง ตี้นึ่งนี่เสียงเปิ้นสวดมนต์เจ๊าค่ำ อันตี้สองเสียงตุ๊เจ้าเตสน์ธรรม เสียงตี้สามเสียงฮ่ำบวชลูกแก้ว เสียงตี้สี่เสียงเจี้ยวเจี้ยวเวนตาน สี่เสียง เสียงสวรรค์ ถ้าเฮาได้ยินได้ฟังสี่เสียงนี่ก็ ใจ๋มันม่วน ใจ๋มันเบา โอ้ คอมนี่มันอย่ามาเต้นเนี่ย กิ้งกิ้งกังกังเนี่ย ฮะ โปรแกรมนี่มันออกคนเดียวมันนะ อัตโนมัติ เฮาบ่ได้กดได้หยัง มันออกคนเดียวมันน่ะ เนี่ย ญาติโยมเนาะ เฮาก็ได้ยินได้ฟังเรื่องราวธรรมะ เอามาหื้อศรัทธาญาติโยม ครั้งประก๋านตี้สาม เวลาก็จะไล่ก้นมาติ๊กๆ มันจึงมีเรื่องอู้นักนะ ประก๋านตี้สามคือปฏิรูปเทศวาสะ อยู่ในตี้เหมาะสมกับความสามารถของเฮา บางทีทำดีแต๊ ตี้มันบ่เหมาะสม เรื่องนี้เฮาก็เลือกได้ บางคนเก่งในเรื่องนั้นๆ แต่ไปเกิดผิดตี้ ไปเกิดผิดยุค นะ ก็เลยบ่เป๋นตี้ต้อนฮับ บ่เป๋นตี้สบายใจ๋ เฮาก็คงจะเกยอ่านปะ เกยได้ยินได้ฟัง คนเก่งบางคนเกิดยุคของตั๋วเอง อายุเป๋น 100 ปี๋ เนี่ย คนรุ่นต่อมา เปิ้นก็ซาบซึ้งในความเก่ง ในความสามารถของเขา แต่เขาก็เสียชีวิตไปแล้ว บางคนมีความฮู้ความสามารถ ทำอะหยังไว้นัก แต่บ่เป๋นตี้ยอมฮับกั๋นในสมัยของตั๋วเอง เปิ้นฮ้องว่าอยู่ยาก อยู่ผิดตี้ อยู่ผิดยุค ผิดจังหวะ เนี่ย นี่ บางคนเกิดมาจ๊าน้อย ตี้จริงต้องไปอยู่เมื่อคนอายุยืนเมื่อ 100 ปี๋ก่อนน่ะ เนี่ย น่าจะเหมาะ เพราะว่าเป๋นคนคิดแบบบ่าเก่าแบบโบราณ เนี่ย บางทีมันก็ขัดแย้งกั๋น เนี่ย ศรัทธาญาติโยม ถามว่าเฮาเลือกได้ก่อ คนหนุ่มคนสาวยังมีโอกาสเลือกทำงาน อันนี้มันบ่เหมาะสมกับความฮู้สามารถตั๋วเอง เขาบ่ต้อนฮับคนอย่างเฮา เฮาก็ไปอยู่ตี้อื่น เฮาก็ไปพัฒนาตี้อื่น ตี้มันสอดคล้อง ตี้มันเหมาะสมกับปฏิรูปกับประเทศตั๋วเอง ฉะนั้นเฮาจะต้องผ่อตั๋วเองว่าเฮาอยู่ตี้ไหนเหมาะสม เฮาสามารถพัฒนาตั๋วเองได้ก่อ ทำอะหยังหื้อถูกต้อง เป๋นตี้ยอมฮับ ปรับตั๋วได้ก่อ ถ้าเฮาปรับตั๋วได้ เฮาก็พัฒนาตั๋วเอง เปิ้นฮ้องว่าอัตตสัมมาปณิธิ ตั้งตั๋วจอบ บุญตี้ทำไว้มา เป๋นหลักบุพเพกตปุญญาตา บุญตี้ทำมาตั้งแต่ปี๋ตี้แล้ว ปี๋ก่อนๆ น่ะ จะทำหื้อชีวิตของเฮามีแต่ความดีงาม เอาละ โอกาสหน้าก้อยมาว่ากั๋นแถมเนาะ เวลาค้างแถม 5 นาที กำเดียวก็ฟังตุ๊ลุง ฟังหลวงปู่พระครูปฏิภาณธรรมทินต่อ หลวงปู่เปิ้นก็จะมาอวยปอนปี๋ใหม่หื้อศรัทธา เจ๊าแรกกั๋นเนี่ย เจ๊าของก๋านจัดรายก๋านวันพฤหัสบดี วันจันทร์นั่นก็ขออภัยตวยศรัทธา ขอขมาหลวงปู่ตวย วันจันทร์ตี้ 5 ความจริงหลวงปู่ตุ๊ลุงดอย เปิ้นต้องจัดรายก๋านเมื่อคืน อาตมาก็ 3 4 ก็ไปเมืองฝาง ก็อิดอ่อนหิว หลับตั้งแต่ทุ่มป๋าย รายก๋านวิทยุก็ดักปิ้งเจเจ ก็ไปบ้านศพ เปิดคอม เปิดนี่ละ เถิงเวลาจะลิงก์มาดักแซ็บ วิทยุดักปิ้ง วันจันทร์ แต่มันก็แล้วไปอะเนาะ ก็มันเยียะอุปสรรคอะหยังต่างๆ เนาะ ญาติโยม ในนี้ก็งานจ๋นงานตลอดไปเถิงฮอดปู้นน่ะ สิ้นเดือนปู้นน่ะนี่นะ เอา ประชาสัมพันธ์เน่อ ญาติโยม กิจกรรมงานอะหยังต่างๆ ก็วันตี้ 15 มกราคมนี่ เปิ้นจะทำบุญตานเจดีย์พุทธคยา ตี้พุทธมณฑลเจียงใหม่ เวลา 13 นาฬิกา บ่ายโมงเน่อ ญาติโยม ใผตี้ได้มาฮ่วมวางศิลาฤกษ์เมื่อปี๋ 66 เปิ้นสร้างได้ เปิ้นสร้างปี๋กับ 6 เดือนนะ ผ่านไปปี๋เกิ่งพอดีนะ แล้วบ่าเดี่ยวนี้สำเร็จแล้ว จะตานในวันตี้ 15 เนาะ ก็มาฮ่วมกั๋นอนุโมทนาเป๋นสักขีพยานในก๋านกิ๋นตานนะ ตางคณะศิษยานุศิษย์พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล แม่จันทร์ฟองกิ่วแก้วพร้อมลูกหลาน เปิ้นจะได้ถวายตานไว้ในพระพุทธศาสนา เป๋นสมบัติของประเทศชาติต่อไป ก็วันตี้ 15 เนาะ ญาติโยมมาฮ่วมกั๋น เวลาบ่ายโมงกิ๋นข้าวตอนแล้วก็มา ใผเดินตางไก๋ก็ออกเจ๊าน้อย จะมากิ๋นข้าวตอนเพ่ก็ได้ เกียมก๋วยเตี๋ยวไว้ 1,000 ถ้วย เนาะ ญาติโยม ห่อข้าวติดก็ได้ ถ้ากั๋นพลาด น้ำจะไปหื้อมันได้ขาด เอาใส่ถุงใส่ซ้ามาเนาะ คนเป๋นปันๆ บางทีมันไปวิดตัดเฮา กั๋นไว้อะ แน่นอนดี เอาลูกบ้านใผบ้านมันมา น้ำใส่ถุงใส่ซ้ามา มันบ่ใจ้นักหยังล้ำ เถิงเวลาหิวมาก็จิบกิ๋น จิบกิ๋น เฮานั่งตี้หั้น เดี๋ยวลุกไปเก้าอี้หาย เอาน้ำมาตวย ยาดมยาหม่อง เครื่องใจ๊ส่วนตั๋ว จะไปกิ๋นนักเน่อ น้ำนี่นะ ห้องน้ำมีไก๋ เตียวไป ไปเกิ่งกิโลปู้น โอ้ ยาก หื้ออดเอา 2 ชั่วโมงนี่นะ เปิ้นทำพิธีกั๋นเนาะ ก็ขออนุโมทนา ในวาระโอกาสขึ้นต้นปี๋ใหม่ 2569 ขออำนวยอวยพรหื้อศรัทธาผู้ฟังตังหลายทุกคน สถานีวิทยุทุกแห่ง จงมีความสุขความเจริญ มีสุขภาพก๋าย สุขภาพใจ๋ สมบูรณ์แข็งแรง เหมือนกั๋นกู้คนกู้ต้าน ตลอดปี๋ 2569 สำหรับวันนี้ขอนำรายก๋านจากลาป้อแม่ศรัทธาญาติโยมไปก่อน วันใหม่โอกาสหน้า ก้อยมาปะกั๋นแถมกำ อายุ วัณโณ สุขัง พลัง